हाय हेलो फ्रेंड्स, वेलकम टू अवर चैनल। नेम मी दीपिका। टुडे टॉपिक वच्चेसी ग्लाइकोसाइड्स। ग्लाइकोसाइड्स अंटे डेफिनेशन एंटी, फिजिको केमिकल प्रॉपर्टीज एंटी, क्लासिफिकेशन एंटी, टाइप्स ऑफ क्लासिफिकेशन ब्रीफ का चूदा अच्छा टॉपिक लोके वेल्दाम। अंतकंटे मुंदु फर्स्ट टाइम चैनल चूस्तुन्न वाळ्ळैते सब्सक्राइब चेसुकोंडि, लाइक चेयंडि, मी फ्रेंड्स की रिलेटिव्स की शेयर चेयंडि। नेनु ऑलरेडी नेनु ऑल्कलाइड्स क्लास चेसिन, मीरे अडिगारु कामेंट सेक्शन लो ऑल्कलाइड्स ग्लाइकोसाइड्स क्लास चेप्पंडि मेडम अनेसि मी गुरिंचि नेनु ई वीडियो चेस्तुन्नानु अन्नमाट। ग्लाइकोसाइड्स अयिते ग्लाइकोसाइड्स अंटे डेफिनेशन एंदो चूद्दाम। ग्लाइकोसाइड्स आर द ऑर्गेनिक नेचुरल कंपाउंड्स प्रेजेंट इन लॉट ऑफ प्लांट्स एंड एनिमल्स। दीज कंपाउंड्स ई नेचुरल गा एट्ला उंटावि, प्लांट्स लल्लो गानी एनिमल्स लल्लो गानी प्रेजेंट अयि उंटायि। दीज कंपाउंड्स अपॉन हाइड्रोलाइसिस गिव ऑन वन आर मोर ग्लाइकॉन ए ग्लाइकॉन कंपाउंड्स। ग्लाइकॉन ए ग्लाइकॉन कंपाउंड्स अंटे ग्लाइकॉन अंटेनेमो शुगर उंटदि, ए ग्लाइकॉन अंटेनेमो शुगर उंडदु। शुगर कंपाउंड नॉन शुगर कंपाउंड अन्नमाट, रेंडु कंबाइन अय्यि उंटायि। ग्लाइकोसाइड्स अंटेने शुगर कदा, अंदुकनेसि शुगर उंडेटिवि लेनिदि रेंडु अन्नमाट। आ विधंगा अयिते ग्लाइकोसाइड्स लिंक्ड बै द देनिकि, ग्लाइकॉन ए ग्लाइकॉन तो लिंक अप अय्यि उंटदि। ग्लाइकोसाइड्स शुगर ग्रूप नॉन शुगर ग्रूप, ग्लाइकॉन ए ग्लाइकॉन तो लिंक अप अय्यि उंटदन्नमाट। ई ग्लाइकोसाइड्स अनेदी मोस्ट इंपॉर्टेंट मेडिसिन लो, इदी कोंचम स्वीटनिंग एजेंट कोसम ग्लाइकोसाइड्स, कोंचम डायबिटिक पेशेंट्स अलांटि वाळ्ळ कोसम ए ग्लाइकोसाइड्स यूज चेयाल्सि उंटदि। काबट्टि इदी मोस्ट इंपॉर्टेंट इन मेडिसिन्स, प्रिपरेशन ऑफ ड्रग्स, फंगल एंड बैक्टीरियल सेल्स एंड एनिमल्स, बायोकेमिकल रिएक्शंस लो कूडा इदि मोस्ट इंपॉर्टेंट अन्नमाट। इदि नेक्स्ट वच्चेसि फिजिकोकेमिकल प्रॉपर्टीज। फिजिकोकेमिकल प्रॉपर्टीज अंटे कलर उंडदु, ऑर्डर उंडदु, कलरलेस उंटदु, ऑर्डरलेस उंटदु, बिटर टेस्ट उंटदि। नेक्स्ट वच्चे हाइड्रोलाइसिस बाय द मिनरल एसिड्स एंड टेंपरेचर। नेक्स्ट थिंग वच्चेसि अमार्पस गा उंटदि। ई विधंगा उंटदि, अमार्पस गा उंटदि। नेक्स्ट ఇది వచ్చేసి మనకు ఫిజికోకెమికల్ ప్రాపర్టీ, డెఫినేషన్ ఆఫ్ ఫిజికోకెమికల్ ప్రాపర్టీస్। అయితే మనము గ్లైకోసైడ్స్ ఏ గ్లైకోసైడ్స్ అన్న మనకు వచ్చేసి ఏ విధంగా స్ట్రక్చర్ ఏ విధంగా ఉంటదంటే ఈ విధంగా ఉంటది కదా, హెచ్ గ్రూప్ ఓహెచ్ గ్రూప్ అన్నమాట, హెచ్ ఓహెచ్, హెచ్ ఓహెచ్, హెచ్ ఓహెచ్, హెచ్ मन को ग्लाइकोसाइड बॉन्ड्स कदा। ग्लाइकोसाइड्स स्ट्रक्चर नेक्स्ट दी HOCH3 लिंक अप H3CH3 तो अदन्ट आ विधा। नेक्स्ट क्लासिफिकेशन बेस्ड ऑन ग्लाइकॉन, बेस्ड ऑन ए ग्लाइकॉन, बेस्ड ऑन ग्लाइकॉन మీద ఏ విధంగా, బేస్డ్ ఆన్ ఏ గ్లైకాన్ లో ఏ విధంగా క్లాసిఫై చేయొచ్చు, బేస్డ్ ఆన్ లింకేజ్, లింక్డ్ లింక్ అప్ అయి ఉంటది కదా మన గ్లైకోసైడ్స్ వచ్చేసి గ్లైకాన్ ఏ గ్లైకాన్ రెండిటితో లింక్ అప్ అయి ఉంటది కదా, ఆ విధంగా ఏ విధంగా లింక్ అయి ఉన్నవి చూద్దాం। ఫస్ట్ థింగ్ వచ్చేసి మనము బేస్డ్ ఆన్ గ్లైకాన్ ఏ విధంగానో చూద్దాం। బేస్డ్ ఆన్ గ్లైకాన్ పార్ట్ లో వచ్చేసి గ్లూకోజ్ ఉంటది, గ్లూకోజ్, రామినోస్, రామినోస్, డిజిటాక్సిన్, డిజిటాక్స్, ఇది వచ్చేసి బేస్డ్ ఆన్ గ్లైకాన్ గ్లూకోజ్। గ్లూకోజ్ కు వచ్చేసి మనకి ఎగ్జాంపుల్ వచ్చేసి గ్లూకోజ్ గ్రూప్ సెనోసైడ్, ఏది వచ్చేసి సెనోసైడ్, ग्लूकोज ग्रूप लिंक सेनोसाइड। नेक्स्ट थिंग रामिनोज, रामिनोज ग्रूप मन को फ्रैंकलिन, फ्रैंकलिन। नेक्स्ट डिजिटॉक्सिस वच्चेसी मन को डिजिटॉक्सिस अंटे अंदर की तेलुसु डिजिटॉक्सिन, डिजिटॉक्सिस वच्चेसी डिजिटॉक्सिन बेस्ड ऑन ग्लाइकॉन, ग्लूकोज, रामिनोज, डिजिटॉक्सिन। नेक्स्ट रामिनोज ग्लूकोज कॉम्बिनेशन उंटदी, नेक्स्ट मल्ली रामिनोज ग्लूकोज कॉम्बिनेशन उंटदी, ग्लूकोज रामिनोज कॉम्बिनेशन उंटदी।
ग्लूकोज रामिनोज కాంబినేషన్ రామినోస్ గ్లూకోజ్ కాంబినేషన్ లో కూడా ఉంటది అన్నమాట. వాటికి ఎగ్జాంపుల్స్ వచ్చేసి మనము రూలిన్ రామినోస్ గ్లూకోజ్ దానికి వచ్చేసి రామినోస్ గ్లూకోజ్ దానికి వచ్చేసేమో రూలిన్. అదే గ్లూకోజ్ రామినోస్ దానికి వచ్చేసేమో గ్లూకోజ్ రామినోస్ అంటే గ్లూకో ఫ్రాంకిలిన్ ग्लूको फ्रैंकलिन एग्जांपल बेस्ड ऑन ग्लाइकन मीद वच्चेसी ग्लूकोज रामिनोज डिसोडॉक्सिन. नेक्स्ट ग्लूकोज रामिनोज कॉम्बिनेशन. नेक्स्ट रामिनोज ग्लूकोज कॉम्बिनेशन. ग्लूकोज अंटे सेनिसाइड, रामिनोज अंटे फ्रैंकलिन, डिसोडॉक्सिन अंटे डिसोडॉक्सिन, दीनिकोसम ग्लूको फ्रैंकलिन ग्लूलिन. इदि वच्चेसी मनकु बेस्ड ऑन ग्लाइकन. नेक्स्ट थिंग मनमु बेस्ड ऑन ए ग्लाइकॉन डिस्कस చేద్దాం. बेस्ड ऑन ए ग्लाइकॉन. बेस्ड ऑन ए ग्लाइकॉन వచ్చేసి మనకు बेस्ड ऑन ए ग्लाइकॉन లో వచ్చేసి ए ग्लाइकॉन पार्ट ऑफ ఆల్కహాల్ ఆల్కహాల్. ఇప్పుడు వచ్చేసి बेस्ड ऑन ए ग्लाइकॉन. बेस्ड ऑन ए ग्लाइकॉन లో వచ్చేసి ఇఫ్ ఏ పార్ట్ ఆఫ్ ఆల్కహాల్, ఇఫ్ ఏ పార్ట్ ఆఫ్ ఫినాల్, ఇఫ్ ఏ పార్ట్ ఆఫ్ ఆల్డిహైడ్ గ్రూప్స్ అన్నమాట. ఆల్కహాల్ గ్రూప్ అయినటువంటి ఆల్కహాల్ ఎగ్జాంపుల్ ఏంటి, సాలిన్ సాలిసిన్ సాలిసిలిన్. ఏంది మనకి ఎగ్జాంపుల్ సాలిసిలిన్ సాలిసిలిన్. నెక్స్ట్ ఫినాల్ గ్రూప్ అయినటువంటి ఏంటిదంటే ఫినాల్ గ్రూప్ ఆర్బుటిన్. ఏంటిది ఆర్బుటిన్. ఆల్డిహైడ్ గ్రూప్ అయినటువంటిది ఏంటిది గ్లూకో వానిలిన్. గ్లూకో వానిలిన్ మనకు క్లాసిఫికేషన్ వచ్చేసి ఏమిద, గ్లైకాన్ గ్రూప్ బేస్డ్ ఆన్ గ్లైకాన్, బేస్డ్ ఆన్ ఏ గ్లైకాన్, బేస్డ్ ఆన్ లింకేజ్. బేస్డ్ ఆన్ గ్లైకాన్ లో మనం ఇంత ముందు చూసినాం కదా, గ్లూకోజ్ రామినోజ్ డిజిటాక్సిజ్, గ్లూకోజ్ రామినోజ్ రామినోజ్ గ్లూకోజ్. ఇప్పుడు వచ్చేసి బేస్డ్ ఆన్ ఏ గ్లైకాన్, ఆల్కహాల్ ఫినాల్ ఆల్డిహైడ్ గ్రూప్స్. ఆల్కహాల్ ఫినాల్ ఆల్డిహైడ్ గ్రూప్స్ కేదు మీకు ఆ టైంకి ఏది గుర్తొచ్చినా అది రాయొచ్చు. నెక్స్ట్ లింకేజ్, బేస్డ్ ఆన్ లింకేజ్. లింకేజ్ అంటే గ్లైకాన్ ఏ గ్లైకాన్ రెండు కలిపి లింక్ అయ్యాయి అన్నమాట. అదానికి ఏ విధంగా ఉంటది, గ్లైకాన్ ఏ గ్లైకాన్ కి ఓ గ్లైకాన్, ఇన్ దిస్ గ్లైకాన్ షుగర్ పార్ట్ అనేది ఓ గ్లైకాన్ ఉంది కదా, ఇన్ దిస్ గ్లైకోసైడ్స్ షుగర్ పార్ట్ అనేది లింక్డ్ విత్ ద ఆల్కహాలిక్ హైడ్రాక్సిక్ కార్బాక్సిల్ గ్రూప్. అంటే ఫర్ ఎగ్జాంపుల్ డయాగ్రామ్ చూద్దాం, ఇది ఏ విధంగా లింక్ అప్ అవుతదంట, C6H11O6. షుగర్ అనేది షుగర్ పార్ట్ అనేది ఆల్కహాలిక్ హైడ్రాక్సిలిక్ కార్బాక్సిలిక్ గ్రూప్ కి అటాచ్ అయి ఉంటది. ఈ షుగర్ అనేది మనకి ఏదానికి ఆల్కహాల్ అన్న ఆల్కహాల్ హైడ్రాక్సిల్ కార్బాక్సిలిక్ గ్రూప్ షుగర్ అనేది అటాచ్ అయి ఉంటది. అది ఎస్ గ్లైకోసైడ్స్ అంటే షుగర్ పార్ట్ ఈజ్ అటాచ్డ్ టు ద సల్ఫర్ ఆటమ్. దేనికి అటాచ్ అయి ఉంటది, సల్ఫర్ ఆటమ్, సల్ఫర్ కి అటాచ్ అయి ఉంటది. సల్ఫర్ కి అటాచ్ అయి ఉంటది. నెక్స్ట్ వచ్చేసి ఎన్ గ్లైకోసైడ్స్. ఈ ఎన్ గ్లైకోసైడ్స్ వచ్చేసి మనకు ఈ షుగర్ అనేది లింక్డ్ విత్ ద నైట్రోజన్ ఆటమ్ ఆఫ్ ది అమైనో గ్రూప్ ఏ గ్లైకాన్. నైట్రోజన్ ఏ షుగర్ దేనికి లింక్ అప్ అవుతుందంటే నైట్రోజన్ ఆటమ్ అయినటువంటి నైట్రోజన్ ఆటమ్ ఉంటది కదా, నైట్రోజన్ ఆటమ్ అనేది అమైనో గ్రూప్ దానికి అటాచ్ అయి ఉంటది. డిఎన్ఏ ఆర్ఎన్ఏ ఉంటాయి కదా, డిఎన్ఏ ఆర్ఎన్ఏ దీనికి వచ్చేసి
ఇది ఏంటిది నైట్రోజన్ గ్రూప్ అన్నమాట ఇదేంటిది నైట్రోజన్ గ్రూప్ ఈ నైట్రోజన్ ఎన్ గ్లైకోసైడ్స్ అనేవి నైట్రోజన్ గ్రూప్ అనే అమైనో గ్రూప్ కి అటాచ్ అయి ఉంటది ఈ డిఎన్ఏ ఆర్ఎన్ఏ ఇదిగోండి డయాగ్రామ్ ఈ విధంగా నెక్స్ట్ సి గ్లైకోసైడ్స్ ఈ సి గ్లైకోసైడ్స్ అనేవి డైరెక్ట్లీ టు ద కార్బన్ ఆటమ్ డైరెక్ట్లీ టు ద కార్బన్ ఆటమ్ కి అటాచ్ అయి ఉంటవి ఈ విధంగా కార్బన్ ఆటమ్ కి అటాచ్ అయి ఉంటవి कार्बन के अटैच ही उंटदी ओएच ओएच सीएच टू ओएच इड़ो चेसी इदी शुगर मध्यलो सी सिक्स एच इलेवन ओ सिक्स ई शुगर ई शुगर अनेदी शुगर कंपाउंड डायरेक्ट देनिकि अटैच ही उंटदी कार्बन के अटैच ही उंटदी अलोन नाइट्रोजन नाइट्रोजन अमीनो ग्रूप को अटैच कार्बोक्सिल दी अटैच डायरेक्टली अटैच टू द कार्बन आटम कार्बन आटम के दींटने नाइट्रोजन कार्बन सल्फर इदेमो आल्कोहल कदा आल्कोहल हाइड्रोक्सिल कार्बोक्सिल की अटैच इदे मन को क्लासिफिकेशन क्लासिफिकेशन अंटे थ्री रायल्स उंटदी ब्रीफ गा अडुगुतार काबट्टी आ विधंगा ग्लाइकोसाइड्स अंटे एंदी ग्लाइकॉन ए ग्लाइकॉन शुगर नॉन शुगर कंपाउंड्स तो लिंक अप अय उंटदी अदे ग्लाइकोसाइड्स अदे वच्चे फिजिको केमिकल प्रॉपर्टीज क्लासिफिकेशन नेक्स्ट वच्चेसी एक्सट्राक्शन अडगरु कापोते मीकु कोंचेम चेप्ता एक्सट्राक्शन एक्सट्राक्शन एक्सप्लेन चेस्ता अंते ए विधंगा एक्सट्राक्ट चेयोच्चु अंटे एक्सट्राक्शन ए विधंगा चेयोच्चु अंटे मनमु ग्लाइकोसाइड पौडर उंटदी कदा ग्लाइकोसाइड पौडर नि तीसुकोनी मन ल्याब के साक्सलेट अपारेटर साक्सलेट अपारेटर अभी सैटी सैटी मन दीकना पौडर उदा पौडर अने अंदर याडी याडे मन एक्सट्राक्ट एक्सट्राक्ट ग्लाइकोसाइड्स ग्लाइकोसाइड पौडर उ दा तो मन कॉम्बिनेशन वेरे मन ड्रग कॉम्बिनेशन एदना आ ड्रग कॉम्बिनेशन अद याडी ग्लाइकोसाइड याडी याडी एक्सट्राक्ट एक्सट्राक्ट एलिमिनेट होता है अदर कंपाउंड्स रिमेनिंग वेरे कंपाउंड्स उवी एलिमिनेट होता है एलिमिनेट अन तरह मल्ल एक्सट्राक्ट एडिशन ऑफ दि एसीटेट लेड एसीटेट ऐड చేయాల్సి ఉంటది एडिशन ऑफ लेड एसीटेट ऐड చేయడం వల్ల ఏమవుతుందంటే సెపరేషన్ ఆఫ్ టానిన్స్ అనేవి సెపరేట్ అవుతాయి లెడ్ ఎసిటేట్ ఏస్ ఏమవుతాయంటే టానిన్స్ సెపరేట్ అవుతాయి నెక్స్ట్ థింగ్ ఏంటంటే ప్రిసిపిటేషన్ మొత్తం టానిన్ సెపరేట్ అయ్యి ఏమవుతాయి ప్రిసిపిటేట్ అవుతాయి ఆ ప్రిసిపిటేట్ అయిన టానిన్స్ ఏంటంటే నాన్ గ్లైకోసైడ్స్ ఇంప్యూరిటీస్ ఆల్సో రిమూవ్ దాంట్లో ని చేంజ్ చేయాలి నాన్ గ్లైకోసైడ్ ఇంప్యూరిటీస్ ఉంటాయి కదా ఆ ఇంప్యూరిటీస్ ని కూడా ఏం చేయాలి రిమూవ్ చేయాలి సెపరేట్ ద నాన్ గ్లైకోసైడ్స్ ఇంప్యూరిటీస్ ఇంకా అందులో కొన్ని టానిన్స్ ప్రిసిపిటేషన్ ఆ ప్రిసిపిటేషన్ నాన్ గ్లైకోసైడ్స్ ఇంప్యూరిటీస్ ఉంటాయి ఇంప్యూరిటీస్ అనేది రిమూవ్ చేయాల్సి ఉంటుంది రిమూవ్ చేసి H2S గ్యాస్ అనేది ఫర్ ద రిమూవల్ ఆఫ్ ఎక్సెస్ ఆఫ్ లెడ్ అసిటేట్ H2S గ్యాస్ ఏం చేస్తంటే రిమూవల్ ఆఫ్ ఎక్సెస్ లెడ్ అసిటేట్ ఉంటది ఆ లెడ్ అసిటేట్ ని ఏం చేస్తది రిమూవ్ చేస్తది రిమూవ్ చేసిన తర్వాత ఎక్సెస్ లెడ్ సల్ఫైడ్ ఉంటది ఆ సల్ఫైడ్ ని కూడా రిమూవ్ చేస్తది రిమూవ్ చేసిన తర్వాత ఏమవుతది మనకి ఏదైతే డ్రగ్ కావాలని ఎక్స్ట్రాక్షన్ చేసిన తర్వాత పౌడర్ కావాలని ఎక్స్పెక్ట్ చేస్తామో క్రూడ్ డ్రగ్ క్రూడ్ ఎక్స్ట్రాక్టెడ్ పౌడర్ ఆ క్రూడ్ ఎక్స్ట్రాక్టెడ్ పౌడర్ అనేది వస్తది వచ్చిన తర్వాత దాన్ని ప్యూరిఫై చేయాలి ప్యూరిఫై చేస్తే అది మనకు ఐసోలేషన్ అయ్యి మనకు కావాల్సిన कंपौंड अने मन को जरूर इधर एक्सट्राक्शन एक्सट्राक्शन ऑक्सलेट अपरेटर वैसा ग्लाइकोसाइड्स ग्लाइकोसाइड्स मन के ड्रग दी आ ड्रग ड्रग ऐसी तरह लेड एसिटेट ऐड लेड एसिटेट ऐड वाले
సెపరేషన్ ఆఫ్ టానిన్స్. టానిన్స్ ని సెపరేట్ చేస్తే ప్రిసిపిటేషన్ ఫామ్ అవుతుంది. ప్రిసిపిటేషన్ ఫామ్ అయిన తర్వాత ఎక్సెస్ ఆఫ్ అదే ఇంప్యూరిటీస్ ఏమైనా ఉంటే ఇంకా అంటే గ్యాస్ ని అప్లై చేయాలి. గ్యాస్ అప్లై చేస్తే ఎక్సెస్ ఆఫ్ ఇంప్యూరిటీస్ ఏమైనా ఉంటే అది అనేవి రిమూవ్ అవుతాయి. రిమూవ్ అయిపోయి మనకు అనేది క్రూడ్ ఎక్స్ట్రాక్ట్ అనేది ఫామ్ అవుతుంది. అప్పుడు మనం దాన్ని కలెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఇది వచ్చేసి మనకు గ్లైకోసైడ్స్. గ్లైకోసైడ్స్ అంటే డెఫినేషన్ ఏంది, ఫిజికో కెమికల్ ప్రాపర్టీస్ ఏంది, క్లాసిఫికేషన్ ఏంది, మనకు ఎక్స్ట్రాక్షన్ ఏంది అనేసి మన క్లాస్ కదా మీకు అర్థమైంది అనుకుంటున్నాను. మీకు సింపుల్గా ఈజీగా చెప్పాలనేసి గ్లైకోసైడ్స్ అంటే ఏం లేదండి, గ్లైకాన్ ఏ గ్లైకాన్ గ్రూప్ రెండు షుగర్ నాన్ షుగర్ కంపౌండ్ కలిసి ఉండడమే అదే ప్లాంట్ ఆర్ ఎనిమల్స్ లో అదే గ్లైకోసైడ్స్. సింపుల్గా ఈజీగా చెప్పాలనేసి విధంగా చెప్పడం జరిగింది. మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే మళ్ళీ ఒకసారి మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయడం మర్చిపోదు. మళ్ళీ ఒకసారి ఛానల్ సబ్స్క్రైబ్ చేసుకుని వాళ్ళంటే కంపల్సరీ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ ఛానల్. థ్యాంక్ యూ.